الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އަދި މި ދަރުސަކީ މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 55 ވަނަ ދަރުސް. އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ނަމާދުގެ ޝަރުޠުތައް. އެގޮތުން މިރޭ މިއޮތީ ނަމާދުގެ ޝަރުޠުތައް ތެރެއިން އެންމެ ފަހު ޝަރުޠު، އެއީ النية، ނިޔަތްގަތުން. ނިޔަތްގަތުމަކީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކު ތެރެއިން ޝަރުޠެއް. އަދި ބައެއް ދަންނަ ބޭކަލުން ނިޔަތްގަތުން އެއީ ނަމާދުގެ ރުކުނެއްގެ ގޮތުގަވެސް ކަނޑައަޅުއްވާ. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ގެންނަވާފަވަނީ ނިޔަތަކީ ނަމާދުގެ ޝަރުޠުތައް ތެރެއިން ހިމެނޭ ޝަރުޠެއްގެ ގޮތުގަ. އެހެންވީމާ، މިބައިގަ އަޅުގަނޑުވެސް ކުރިއަށް ގެންދާނީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތައް ތެރެއިން ނިޔަތް ގަތުން. ޢަރަބި ބަހުގަ ނިޔަތަކީ، އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ނިޔަތް މި ކަލިމަ ދިވެހި ބަހަށް ބަދަލުވެގެން ދިޔަލެއް ބޮޑުކަމުން، އެންމެ ބޭފުޅުންނަށް ހީވަނީ އެއީ ދިވެހި ލަފުޒެކޭ. އޭގެ މިސާލަކީ އަޚްލާޤް ނުވަތަ އަދި އެނޫންވެސް ބައެއް ކަލިމަތައް. އެހެންމަ ނިޔަތް މީ ޢަރަބި ބަހެއް. النية ޢަރަބި ބަހުގަ މި ކިޔަނީ. ނިޔަތުގެ ތަޢުރީފަށް ބަލައިފިނަމަ، ފެނިގެން ދާނީ العزم والقصد، ޢަޒުމު ކަނޑައެޅުން ނުވަތަ ޤަޞްދު ކުރުން. އަނެއްކާވެސް މި އައި ދެ ކަލިމައަކީ، އެ ދެ ކަލިމަ ޢަރަބި ބަހުން ދިވެހި ބަހަށް އައިސް، ދިވެހި ބަހެއްގެ ގޮތުގަ ބަދަލުވެފައި ދެ ކަލިމަ. ޢަޒުމަކީ ވެސް އަޅުގަނޑުމެންނަށް އޭގެ ޝަރަޙަ ކިޔައިދޭން ނުޖެހޭ ވަރަށް ދިވެހި ބަހުން ޢާއްމުކޮށް ބޭނުންކުރާ ކަލިމައެއް. ހަމަ އެގޮތަށް القصد ދިވެހި ބަހަށް ބަދަލުވެގެން އައީމަ ޤަޞްދު ކުރުން ނުވަތަ ގަސްތު ތާއެއް ލާފަ ކިޔޭ. އެހެންވީމާ، ކަމެއް ކުރުމަށް ހިތްމައްޗަށް ގެންނަ ގެނެވުން އެއީ ނިޔަތަކީ. މިގޮތުން ބަލާއިރުގަ ކޮންމެ މީހަކުވެސް ވުޟޫ ކޮށްގެން މިސްކިތަށް އައިސް ނަމާދު ކުރަނީ ނަމަ، އަދި ވުޟޫ ކޮށްގެން ގޭގަ ނަމާދު ކުރިޔަސް ވެސް، އޭނާގެ ހިތުގަ ނަމާދު ކުރުން އޮންނާނެ ޤަޞްދު ކުރެވިފަ. އޭނާ ވުޟޫ ކުރަނީ، އަދި އޭނާ ނަމާދަށްޓަކާ އޭނާގެ ފޭރާން ލަނީ، މި ހުރިހާ ކަމެއް ކުރަނީ ނަމާދު ކުރުމަށް އޭނާ ހިތުގެ ޢަޒުމް ނުވަތަ ނަމާދު ކުރުމަށް އޮތް އަނެއް ކަލިމަ އަނެއްކާވެސް އިރާދަ. އަޅުގަނޑު މިކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވިއްޔާއޭ. މި ހުރިހާ ކަލިމައެއް ދިވެހި ބަހަށް އައިސްފަ މިވަނީ ޢަރަބި ބަހުގެ ތެރެއިން. ނިޔަތްގަތުމަކީ އެކަމަށް ވަކި ޚާއްޞަ ޢަމަލެއް ނުވަތަ ޢިބާރާތްތަކެއް ނުވަތަ ލަފްޒުތަކެއް ކިޔުމަށް އޮތް ކަމެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ނަމާދުގެ އެއްވެސް ނިޔަތެއްގެ ގޮތުގަ ކިޔުމަށް އެއްވެސް ޢިބާރާތެއް ލަފްޒުތަކެއް އުއްމަތަށް އުނގަންނައި ދެއްވާފައެއް ނުވޭ. އިސްވެދިޔަ ދަރުސްތަކުން ވެސް ތިބޭފުޅުން އަޑުއައްސަވާނެ ގޮތުގަ ނަމާދު ކުރުމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ވަނީ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވާ ގޮތް ބައްލަވައިގެން، ތިޔަބޭކަލުންނަށް މި ފެނިވަޑައިގަންނަވާ ތިމަން ކަލޭ ނަމާދު މި ކުރާ ގޮތް ބައްލަވައިގެން ތިޔަބޭކަލުން ނަމާދު ކުރައްވާށޭ. އުއްމަތަށް ދެއްވި އިރުޝާދު. އެހެންވީމާ، ނަމާދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކޮންމެ ޙަރަކާތެއް، އަދި ހަނުހުންނެވި ކޮންމެ ހަނުހުރުމެއް، އެއްޗެއް ވިދާޅުނުވެ ހުންނަވާ ވަގުތުގަ، އެ ވަގުތުކޮޅުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔުއްވާ ޛިކުރެއް ތަސްބީޙައެއް އޮތްތޯ ވެސް އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވާ އަދި އުނގެނިވަޑައިގެންފައިވޭ. ނަމާދުގެ ކައިފިއްޔަތާ ބެހޭގޮތުން ކުރިއަށް އޮތް ފިލާވަޅުތަކުގަ އަންނަ ބައިތަކުގަ އޭގެ ތަފްޞީލްތައް އަންނާނެ. އެހެން ކުރިން ދެންނެވި ފަދައިން ވުޟޫކޮށްގެން މިސްކިތަށް އަންނަ ހިނދުގަ އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނާ ދަރުމަޔަށް ޘަވާބު ލިޔުއްވާ، އަދި އޭނާ ބަހައްޓާ ކޮންމެ ފިޔަވަޅަކަށް އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވާ. މިފަދައިން އޭނާ މިސްކިތަށް އައިސް، މިސްކިތަށް ވަދެ، ރަވާތިބް ސުންނަތް ނުވަތަ ތަޙިއްޔަތުލް މަސްޖިދު ކޮށް، އަދި ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވެ، މި ހުރިހާ ކަމެއް އެ ކުރަނީ އޭނާ ވަކި ގަސްތެއް ކޮށްގެން، ވަކި ކަމެއް ކުރުމަށް އޭނާގެ ހިތުގައި އިން ޢަޒުމެއްގެ ސަބަބުން. އެއީ ނިޔަތް ގަތުމަކީ. މިއާ އެކުގަ ދަންނަވާލަން ބޭނުންވަނީ ނަމާދު ޞައްޙަވުމުގެ އެންމެ ފުރަތަމަ ޝަރުޠަކީ އަދި މުކައްލިފަކަށް ވަނީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މީހަކު ނަމާދުވެސް އަދި އެނޫން އަޅުކަން ވެސް މީހެއްގެ ކިބައިން ޞައްޙަވަނީ މި ދެ ކަންތައް ފުރިހަމަވެގެން. އެއީ ބާލިޣުވުމާ ބުއްދި ސަލާމަތުން ހުރުމާ. އެ ހިސާބުން އޭނައަކީ މުކައްލިފަކަށް ވަނީ. މުކައްލިފުންނޭ މި ކިޔަނީ ޝަރުޢީ ގޮތުން ތަކްލީފު ޖެއްސެވިގެންވާ ކަމެއް ކުރުމަށް އެންގެވިގެންވާ މީހަކަށް އޭނާގެ ޝަރުޠު ފުރިހަމަވުމުން. އެހެންވީމާ، ނަމާދުތަކުގަ ނިޔަތް ގަތުމަށް ވަކި ލަފްޒުތަކެއް ބައެއް ފިޤުހު ފޮތްތަކުގަ ހުރުމުން އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް އެ ލަފްޒުތައް އައިސް އެބަހުރި. އެކަމަކު، ޚާއްޞަކޮށް ޢަރަބި ބަހުން ވާހަކަ ނުދައްކާ ބަޔަކަށް ވީތީވެ، އެކަމުގަ ހުރި ބުރަ އަޅުގަނޑުމެންނަށް އިޙްސާސްވާނެ. އަދި އެ ލަފްޒުތަކުގެ މާނައަށް ބަލާލިޔަސް ތިމަންނާ މިސާލަކަށް أصلي فرض الظهر، ތިމަންނާ މެންދުރު ނަމާދުގެ ފަރުޟު أربع ركعات، ހަތަރު ރަކުޢަތް مأموما، މައުމޫމްވެ ހުރެ ކުރަމޭ. މީ ނިޔަތެއް ލަފްޒުގެ ގޮތުގަ އޭނަ ތަލައްފުޒު ކުރަންޖެހޭ ޢިބާރާތެއް އުއްމަތަށް އުނގަންނާ ދެއްވާފަ ނުވޭ. ނަމަވެސް، ނިޔަތް ގަތުމުގަ ދަންނަ ބޭކަލުން ޝަރުޠު ކުރައްވާފަވޭ، އެ ނިޔަތް ހިތުގަ ކަނޑައެޅިފަވުން. އޭގެ މާނަޔަކީ، މިސްކިތަށް އައިސް އޭނާ އެ ކުރާ ނަމާދަކީ މެންދުރު ނަމާދުގެ ފަރުޟު ހަތަރު ރަކުޢަތްތޯ، ނުވަތަ އޭނާ ފުރަތަމައިނު އެ ކުރަނީ ސުންނަތް ދެ ރަކުޢަތްތޯ، އޭނާޔަށް އެނގި، އޭނާ އޭގެ ހިތްމައްޗަށް އެކަން ގެނެސް ގަނެފަ ހުންނަން ޖެހޭނެ. ނިޔަތާ ބެހޭގޮތުން އަޅުގަނޑު ބަލާލަން ބޭނުން ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް އެބައިން. އެއީ، ނަމާދުގެ ތެރޭގަ ނިޔަތް ބަދަލުކުރުމުގެ ވާހަކަ. އެކަން ކުރެވިދާނެތޯ؟ އަދި އެކަން ކުރާނަމަ ޞައްޙަވާނީ ކޮން ގޮތަކަށް ކޮށްގެންތޯ؟ އޭގެ ކުރިން ނިޔަތް ގަތުމާ މެދު ޤުރްއާނާ ސުންނަތުން ދަލީލު ލިބިގެންދޭ. ކީރިތި ޤުރްއާންގެ ވަރަށް ގިނަ އާޔަތެއްގަ އަޅުގަނޑުމެން ކުރާ ޢަމަލްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު ހަދައިގެން އެ އިލާހުއަށްޓަކާ ޚާލިޞްކަމާއެކު ކުރުމަށް އަންގަވާފަވޭ. ބަޤަރާ ސޫރަތުގެ 272 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وما تنفقوا من خير فلأنفسكم. ތިޔަބައިމީހުން މުދަލުން ހޭދަކުރާ، ﷲގެ މަގަށް ހޭދަކުރާ ހޭދަކުރުމެއްގެ މަންފާ ފައިދާ ހުރީ ތިޔަބައިމީހުންނަށޭ. وما تنفقون إلا ابتغاء وجه الله. އަދި ތިޔަބައިމީހުން އެ ހޭދަކުރާ ހޭދަކުރުމަކީ ﷲގެ ވަޖުހުފުޅު އެދިގެން، ﷲ ތަޢާލާޔަށް އިޚްލާޞްތެރިކަމާއެކު ހޭދަކުރާ ހޭދަކުރުމެކޭ. وما تنفقوا من خير يوف إليكم. ތިޔަބައިމީހުން މުދަލުން ހޭދަކުރާ ހޭދަކުރުމުގެ ފުރިހަމަ ޖަޒާ ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާ ދެއްވާނެތޭ. وأنتم لا تظلمون. އަދި ތިޔަބައިމީހުންނަށް އެކަމުގަ ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. އެހެންވީމާ، ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮ ޢަމަލެއް ކޮށްފަވާ މީހާ އެކަން ދެކޭނެ. އަދި ޒައްރެއްގެ މިންވަރުވެސް ނުބައި ޢަމަލެއް ކޮށްފަވާ މީހާ އާޚިރަތް ދުވަހުގަ އެކަމުގެ ނުބައި ޖަޒާ ދެކޭނެ. މިއާއެކުގަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވަނީ، ކީރިތި ޤުރްއާނަށްފަހުގަ އެންމެ ޞައްޙަ، އިސްލާމް ދީނުގެ އެންމެ ޞައްޙަ މަޢުލޫމާތު ހުރި ފޮތަކީ ޞަޙީޙުލް ބުޚާރީ އަދި ޞަޙީޙު މުސްލިމް ދޯ. ޞަޙީޙު ބުޚާރީ ފައްޓަވަމުން އަލްއިމާމް އަލް ބުޚާރީ ރަޙިމަހުﷲ ގެންނަވާފަވާ އެންމެ ފުރަތަމަ ޙަދީޘްފުޅު އެއީ، إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެންވަނީ ނިޔަތުގެ މައްޗަށޭ، ނުވަތަ ޢަމަލުތަކަށް ޖަޒާ ދެއްވުން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އެހެންވީމަ މިވަރުން ފުދިގެންދޭ، ކޮންމެ ޢަމަލެއްވެސް ޞައްޙަވުމާ ނުޞައްޙަވުން ބިނާވެގެން ވަނީ އޭނާ އެ ނިޔަތްގެން ގޮތެއްގެ މައްޗަށް. އިސްވެ ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ނިޔަތް ކިޔާ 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 ގޮސް ނިޔަތް މި ލަފްޒަކީ ދިވެހި ބަހެއްކަމަށް އަޅުގަނޑުމެންނަށް ހީވެފަ އޮންނަނީ ވެސް. އެކަމަކު ނިޔަތަކީ ޢަރަބި ލަފްޒެއް. ނިޔަތަކީ ހިތުގަ އޮންނަ ޢަޒުމު، ހިތުގަ ކުރެވޭ ގަސްދު، ހިތުން އެދޭ އެދުން ނުވަތަ އިރާދަ. މިސާލަކަށް، ވަކި ނަމާދެއް ކުރުމަށް ނިޔަތް ކަނޑައަޅަން ޖެހޭނެތޯ ސުވާލު ކުރާ ހިނދުގަ، މީހަކު މިސްކިތަށް ދިޔައީ މެންދުރު ނަމާދު ކުރަން ކަމުގަ ވަނީނަމަ، އޭނާ އެ ކުރަނީ މެންދުރު ނަމާދުކަން ހިތަށް އަރުވަން ޖެހޭނެ. ނުވަތަ އޭނާޔަށް އެ މެންދުރު ނަމާދުގެ ހަތަރު ފަރުޟު ހަތަރު ރަކުޢަތްކަން އޭނާޔަށް އެނގެން ޖެހޭނެ. ކުރަނީ ކޮން ނަމާދެއްކަން ހިތުގަ ކަނޑައެޅި އެނގެން އޮންނަން ޖެހޭނެ. މި މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއްވޭ. އެކަމަކު އެ ދެ ވާހަކަ އެއްކޮށްލުމުން ނަތީޖާޔަކީ އެއް ނަތީޖާއެއް. އެގޮތުން ބަލާއިރުގަ ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވެފަވޭ، ކުރަނީ ކޮން ނަމާދެއްކަން ކަނޑައެޅިގެން ހިތު ހިތްމައްޗަށް އަރުވަން ޖެހޭނެ. މިސްކިތަށް ދެވުނީ ތަންކޮޅެއް ލަހުން މިސާލަކަށް. އިމާމު މީހާ ނަމާދު ފަށާފަވާ ޙާލުގަ، އިމާމުގެ ނަމާދުގަ ބައިވެރިވެ މައުމޫމަކު އޭނާ އެ ކުރަނީ ކޮން ނަމާދެއްކަން ހިތްމައްޗަށް ގެނެސް ގަނެ ކަނޑައެޅިފަ ނުވާނަމަ، މިފަދައިން ވިދާޅުވާ ބޭކަލުން ވިދާޅުވަނީ އޭނާގެ ނަމާދު ރަނގަޅެއް ނުވާނެ. އޭނާ އެ ކުރަނީ މެންދުރު ނަމާދުކަން ނުވަތަ އޭނާ އެ ކުރަނީ އަސުރު ނަމާދުކަން ނުވަތަ މަޣްރިބް ނަމާދުކަން ނުވަތަ ޢިޝާ ނަމާދުކަން ނުވަތަ ފަތިސް ނަމާދުކަން އޭނާގެ ހިތްމައްޗަށް ގެނެސް އޭނާ ކަނޑައަޅަން ޖެހޭނެ. މިއަށް ފިޤުހުވެރިން މި ކިޔަނީ ތަޢްޔީނުއް ނިއްޔަ، ނިޔަތް ހިތުގަ ޢައްޔަނުކޮށް ކަނޑައެޅުން. ހަމައެކަނި ނަމާދު ކުރަނީ ކަމަށް ހިތަށް އަރުވައިގެން ނުފެދޭނެ ކަމަށް މި ބޭކަލުން ވިދާޅުވަނީ. ކުރަނީ ކޮން ނަމާދެއްކަން ހިތުގަ ކަނޑައެޅުމާ ބެހޭގޮތުން ބަލާލާއިރުގަ، ނަމާދު ކުރުމުގެ ނިޔަތާ އެކު އެ ކުރަނީ ކޮން ނަމާދެއްކަން ކަނޑައަޅަން ޖެހޭނެ ކަމަށް މި ބޭކަލުން މިގޮތަށް ކަނޑައަޅުއްވާއިރުގަ، މިއަށްވުރެ ތަނަވަސްކޮށް، އަދި މިއަށްވުރެ އެ ނަމާދުގެ ވަގުތާ މެދުގަ ބައެއް ދަންނަ ބޭކަލުން ވާހަކަ ދައްކަވާފަ އެބަހުރި. އެގޮތުން ކުރަނީ ކޮން ނަމާދެއްކަން ކަނޑައެޅިފަ ނުވާނެ ކަމަށް އެބޭކަލުން ޞައްޙަ ވިދާޅުވާއިރުގަ، އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ އެ ވަގުތުގެ ނަމާދު އޭނާގެ ހިތުގަ އޮވެއްޖެނަމަ، އޭނާގެ ނިޔަތް ޞައްޙަވާނެ. އޭގެ މިސާލަކީ، މެންދުރު ނަމާދަށް އަންނަ މީހާ އޭނާ ހިތަކަށް ނާރާނެ އޭނާ އަންނަނީ ޢިޝާ ނަމާދު ކުރާށެކޭ. އެއީ ކުރިން ދެންނެވި ފަދައިން ނަމާދު ޞައްޙަވަނީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މީހެއްގެ ކިބައިން، މުކައްލަފަކަށް ވަނީ އެފަދަ މީހާ. އޭނާ ބުއްދި ސަލާމަތުން ނެތްނަމަ އޭނާ ނަމާދު ޞައްޙައެއް ނުވާނެ. ބުއްދި ސަލާމަތުން ހުރި ހަމަ ބުއްދީގަ ހުރި މީހަކަށް މެންދުރު ނަމާދާ އަސުރު ނަމާދު އަދި މަޣްރިބާ ޢިޝާ ވަކިކޮށް ދެނެގަންނަން އެނގޭނެ. އެހެންވީމަ ދެން މީގެ އަނެއް ރައުޔަކީ، އެ ވަގުތުގެ ނަމާދުކަން އޭނާ ހިތްމައްޗަށް ގެނެސްގެންފަ ވާނަމަ ޞައްޙަވާނެ. އެހެނީ، ރޭގަނޑުގެ ޢިޝާ ނަމާދަށް އަންނަ މީހާ އޭނާ މިކުރަނީ މެންދުރު ނަމާދެކޭ ހިތަކަށް ނާރާނެ. އެހެންވީމަ، މި ދެ ރައުޔަށް ޢިލްމުވެރިންގެ މެދުގަ މި މައުޟޫގަ ރައުޔުތައް ބިނާވެފަ ވަނީ. މި މޭރުމުން ބަލާއިރުގަ، ނަމާދުތައް ޖުމްލަ ތިން ބަޔަކަށް ބެހިގެންވޭ. ފުރަތަމަ ބަޔަކީ ނަފްލު އަލް މުޠްލަޤް، ނަފްލު މުޢައްޔަން، ދެން ފަރީޟާ. މުޠްލަޤް ނަފްލު ނަމާދުތައް، ނަފްލު ނަމާދުތަކޭ ބުނީމަ އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުގަ އެހާ ފަސޭހައެއް ނޫން. ނަފްލަކީ ސުންނަތަށް ދެވިގެންވާ އަނެއް ނަން. ފިޤުހުވެރިން އަރިހުގަ ސުންނަތަށް ތިން ހަތަރު ލަފްޒު ބޭނުން ކުރެވިގެން، އޭގެ ތެރޭގަ ސުންނަ ނުވަތަ މަޙްބޫބް ނުވަތަ މުބާޙް، މަންދޫބް ނުވަތަ މުސްތަޙައްބް މިފަދަ ލަފްޒުތައް ބޭނުން ކުރެވޭ. ވީމާ، ނަމާދުގަ ނަމަ ޢަރަބި ބަހުގަ ފިޤުހުގަ މި ބޭނުން ކުރަނީ ނަފުލޭ. ނަފުލުގެ މާނައަކީ ސުންނަތް. އެހެންވެ މީގެ މާނައަކީ ސުންނަތް ނަމާދު. އެހެންވީމާ، ނަފްލު އަލް މުޠްލަޤް، މުޠްލަޤް ސުންނަތް ނަމާދު އެއީ ވަކި ވަގުތަކަށް ނުވަތަ ވަކި ކަމަކަށް ކަނޑައެޅިފަ ނުވާ ޢާއްމު ސުންނަތް ނަމާދު. ދެން އޮތީ ނަފްލު މުޢައްޔަން، އެއީ ކަނޑައެޅިފައިވާ، ތަޢްޔީނު ކުރެވިފައިވާ ސުންނަތް ނަމާދު. އޭގެ މިސާލަކީ ވިތުރިއާ، ތަރާވީޙް ނަމާދާ، ރަވާތިބް ސުންނަތްތަކާ، ޟުޙާ ނަމާދާ، މިސްކިތަށް ވަދެ އިށީނުމުގެ ކުރިން ކުރާ ތަޙިއްޔަތުލް މަސްޖިދާ، ކޮންމެ ކަމަކާ ގުޅިގެން އެ ކުރާ ސުންނަތް ނަމާދުތަކަކީ މުޢައްޔަން ނުވަތަ ކަނޑައެޅިފައިވާ ސުންނަތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ފަތިސް ނަމާދުގެ ފަހު ސުންނަތެއް ނޯންނާނެކަން. ފަތިސް ނަމާދުގަ އިހު ސުންނަތުގަ އޮންނާނީ ދެ ރަކުޢަތްކަން، ހަތަރު ރަކުޢަތް ނޫންކަން، އެ ދީނުގަ ކަނޑައެޅިފައިވާ ކަންތައްތަކެއް. އެހެންވީމަ މިއަށް މިކިޔަނީ ކަނޑައެޅިފައިވާ ސުންނަތް ނަމާދުތަކެއް. ދެން އޮތީ ފަރުޟު ނަމާދުތައް. ފަރުޟު ނަމާދުތަކަކީ އުއްމަތަށް ފަރުޟު ކުރެވިފައިވަނީ ފަސް ނަމާދު. އޭގެ ބޭރުން ފަރުޟު ނަމާދުތަކެއް، ފަރުޟު ނަމާދޭ ކިޔާފަކާ ނޯންނާނެ. އެކަމަކު، އެ ފަރުޟު ނަމާދުތަކަށް ބަލާއިރުގަ، މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ، މަޣްރިބް ނަމާދާ، ޢިޝާ ނަމާދާ، ފަތިސް ނަމާދު، މީ ފަރުޟު ނަމާދުތަކީ. މީހަކު މިސްކިތަށް އައިސް ނަމާދަށް ހަށަން ބަންނައިރު އެ ކުރަނީ ކޮން ނަމާދެއްކަން ހަނދާން ނެތިފަ ހުރެއްޖެނަމަ، މިސާލަކަށް މީހަކު އައިސް އަވަސްކޮށްލާފަ އައިސް ނަމާދަށް އެރިއިރުގަ އޭނަ އަރަނީ މެންދުރު ނަމާދަށްކަން ނުވަތަ އަސުރު ނަމާދަށްކަން އޭނަ ނޭނގޭ ނަމަކަށް އޭނަ ނަމާދު ރަނގަޅެއް ނުވާނެ. އެކަން ކުރިން ދެންނެވި ފަދައިން އެއީ އެ ވަގުތުގެ ނަމާދުކަން އޭނާގެ ހިތުގަ އޮތް ނަމަ ފުދޭނެ ކަމުގަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވި. އެހެންވީމާ، މަޣްރިބް ނަމާދުކޮށްގެން ގެޔަށް ދިޔަ މީހާ ބަންގި ގޮވީމާ ދެން އަންނަނީ އިޝާ ނަމާދަށް. އޭނާގެ ހިތުގަސް އޮތީ އިޝާ ނަމާދު ކުރުން. އެ ހިސާބުން އެވަރު އެއޮތީ އިޝާ ނަމާދު އޭނާގެ ކަނޑައެޅިފަ އަސްލު. އެހެންވީމާ ކުރިން އަޅުން ދެންނެވި ފަދައިން ކަނޑައަޅަން ޖެހޭނެ ވިދާޅުވާ ބޭފުޅުންނާ އެ ވަގުތުގެ ނަމާދު ހިތަށް އެރުމުން ފުދޭނެ ވިދާޅުވާ ބޭފުޅުން މި ގެންނަވާ ވާހަކައިގެ ނަތީޖާއަކީ އެއްކަމެއް. މި ކަނޑައެޅެނީ ހަމަ އެއް ނަމާދެއް ކުރުމަށް. އެހެންވީމަ ކުރުކޮށް ޚުލާޞާކޮށް ދަންނަވާނަމަ، އެ ވަގުތުގެ ނަމާދު ހިތުގަ އޮންނަން ޖެހޭނެ. މިގޮތުން ބަލާއިރުގަ ފަރުޟު ނަމާދު ތަޢުޔީނު ކުރުމުގަ ދެ ކަމަކަށް ބެލެވޭ. އެއްކަމަކީ، أن يعينها بعينها، ސީދާ އެ ނަމާދު އޭގެ އެ ނަމާދުގެ ފަރުޟު ހަތަރު ރަކުޢަތް ކުރާކަން އޭނާގެ ހިތްމައްޗަށް ގެނެސްގަތުން. މެންދުރު ނަމާދުގެ ފަރުޟު ހަތަރު ރަކުޢަތް އޭނާ ކުރަން، އޭނާ ޖަމާޢަތުގަ ބައިވެރިވިކަން އޭނާ ހިތްމައްޗަށް ގެނެސް ގަނެފަ ވާނަމަ، އެއޮތީ މެންދުރު ނަމާދުގެ ނިޔަތް ފުރިހަމަވެފަ. ދެވަނަ ގޮތަކީ، الوقت، فما دام تصلي الصلاة في هذا الوقت فهي صلاة. މެންދުރު ނަމާދު ވަގުތު އޭނާ އައީ ކުރަން، އޭނައަކީ ބުއްދި ސަލާމަތުން ހުރި، ބާލިޣުވެފަ ހުރި ފުރިހަމަ މުސްލިމެއް ކަމުގަ ވާނަމަ، މެންދުރު ނަމާދު ގަޑީގަ އިޝާ ނަމާދު ކުރާކަށް ނުވަތަ ފަތިސް ނަމާދު ކުރާކަށް ނާންނާނެ. މެންދުރު ނަމާދު އަންނާނެ، މެންދުރު ނަމާދު ކުރަން. މަޣްރިބަށް ގޮވީމަ، މިސާލަކަށް ރޯދަމަހު ބަންގި ގޮވީމާ، ގޭން ރޯދަ ވިއްލައިގެން ވުޟޫ ކޮށްލައި މިސްކިތަށް އަންނަ މީހާ އަންނާނެ މަޣްރިބް ނަމާދު ކުރުމަށް. އޭނާގެ ހިތުގެ އަޒުމަކީ މަޣްރިބް ނަމާދު ކުރުން. އެ ވާހަކަ މި ދަންނަވާލަނީ. މި ދެބައި މިގޮތަށް ހިނގާނީ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރާނަމަ. ނަމާދު އޭގެ ވަގުތުން ބޭރުވުމަށްފަހުގަ އޭނާ ނަމާދު ކުރާ ނަމަ، މި ދެ ބަޔާ އޭނާގެ މައްޗަކަށް ނުހިނގާނެ. އޭނާ ކަނޑައެޅިގެން އެ ނަމާދު ހިތްމައްޗަށް ގެނެސްގަންނަން ޖެހޭނެ. މިސާލަކަށް، މެންދުރު ނަމާދު ވަގުތު އެއްކޮށް އޭނާ އޮތީ ނިދިފަ. ހޭލެވުނީ އަސުރަށް ގޮތް ފަހުން. ދެން ވުޟޫ ކޮށްލައިގެން މިސްކިތަށް އައިރުގަ އިމާމް މީހާ ޖަމާޢަތް ފަށައިފި. ދެން އޭނާ ޖަމާޢަތުގަ ބައިވެރިވާ ހިނދުގަ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ކުރަނީކަން ހިތްމައްޗަށް ގެނެސް ކަނޑައަޅަން ޖެހޭނެ. އެއީ އެ ވަގުތުގެ ނަމާދެއް ނޫން އޭނާ ކުރަނީ. އޭނާ ވަނީ މެންދުރު ނަމާދު ވަގުތުން ބޭރުވެފަ ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "من نسي صلاة أو نام عنها", ނަމާދު ކުރަން ހަނދާން ނެތި ނުވަތަ ނިދިފަވާ މީހާ، "فليصلها إذا ذكرها", އެ ނަމާދުގެ އޭނަ ހަނދާން ވެއްޖެ ނަމަ، ނުވަތަ ހޭލެވިއްޖެ ނަމަ، އެ ނަމާދު ކުރާށޭ އޭނަގެ ވަގުތަކީ. އެ ހިސާބުން ފަށައިގެން އޭނަ އެ ނަމާދު ކުރުން ހުއްދަވެގެންވޭ. އެކަމް އޭނާ އެ ކުރަނީ މެންދުރު ނަމާދުކަން ކަނޑައެޅިފަ، އޭނާގެ ހިތްމައްޗަށް ގެނެސް ގަނެފަ އޮންނަން ޖެހޭނެ. ދެން އޮތީ ހަމަ މިފަދައިން ނަމާދުގެ ތެރޭގަ ހުރެފަ އެ ނަމާދުގެ ނިޔަތް އެހެން ނަމާދެއްގެ ނިޔަތަށް ބަދަލު ކޮށްލެވިދާނެތޯ؟ މިސާލަކަށް، އެންމެ ރަނގަޅު މިސާލަކީ ވެސް ގިނަ ސުންނަތްތަކެއް އަޅުގަނޑުމެން މި ކުރަނީ ތަރާވީޙް ނަމާދުގަ. ބައެއް ބޭފުޅުން ހަތަރު ރަކުޢަތް ކޮށްލައިގެން ވެސް ގެޔަށް ވަޑައިގަންނަވާ، އަނެއްބައި ބޭފުޅުން އަށް ރަކުޢަތް ކޮށްގެން ވެސް ވަޑައިގަންނަވާ، އަނެއްބައި ބޭފުޅުން އިމާމާ އެއްކޮށް ދެން އޮތް ތިން ރަކުޢަތް ކޮށް ވިތުރިއާ އެއްކޮށް ފުރިހަމަ ކޮށްލައިގެން ވެސް އެބަ ވަޑައިގަންނަވާ. މިސާލަކަށް މީހަކު ހަތަރު ރަކުޢަތް ކޮށްފަ ދެން އަނެއްކާ އިމާމް މީހާ އެއްކޮށް ތެދުވެ އަނެއް ދެން އޮތް ދެ ރަކުޢަތް އެއީ ހަވަނަ ރަކުޢަތާ ހަމަޔަށް ކުރަން ފަށާފަ ހިތަށް އެރި ނޫނެކޭ ދެން ތިމަންނަ ކުރުކޮށްލާ ވިތުރިއަށް ބަދަލުކޮށްލާނެ މި ދެ ރަކުޢަތް. އެގޮތަށް ބަދަލު ކޮށްލެވިދާނެތޯ ސުވާލަކީ؟ ވިސްނިވަޑައިފިތޯ؟ ދެ ރަކުޢަތް ނަމާދެއް އޭނަ ފެށީ ތަރާވީޙް ނަމާދު ކުރަން، އެކަމަށް އޭނަ ހިތަށް އެރީ ތިމަންނަ ވިތުރީގެ ދެ ރަކުޢަތަށް ބަދަލު ކޮށްލާނީއޭ. އެހެންވީމަ އެއް ނަމާދުގެ ތެރޭގަ ހުރެފަ އަނެއް ނަމާދަށް ބަދަލު ކޮށްލީ. މިސާލަކަށް، އެމީގެ އަނެއް މިސާލަކީ، އަސުރު ނަމާދަށް ދުވެފަ އައިސް ނަމާދަށް އެރިތަނާ ހަނދާންވީ ތިމަންނަ އަދި މެންދުރު ނަމާދު ނުކޮށްކަން މީރީ. އޭނަ އެރީ އަސުރު ނަމާދަށް، އަސުރު ނަމާދު ފެށި ފަހުން އޭނަ ހަނދާންވީ މެންދުރު ނަމާދު ނުކުރާކަން. ދެން ސުވާލަކީ އޭނާގެ ނިޔަތް މެންދުރު ނަމާދަށް ބަދަލު ކޮށްލެވިދާނެތޯ؟ މި ސުވާލުގެ ޖަވާބު ތިބޭފުޅުން ވިސްނާ ވަޑައިގަތުމަށްޓަކާ ތިން ކަމެއް އެނގުން މުހިއްމު ވެގެންދޭ. ވަރަށް މުހިއްމު ނުކްތާތަކެއް މިތާގަ މިދަންނަވާލަނީ. އޮޅުން އަރާނަމަ އިތުރަށްވެސް ޝޭޚުންނާ ސުވާލު ކުރެއްވުން މުހިއްމު. އެއްކަމަކީ، މުޠްލަޤުން މުޢައްޔަން ނަމާދަކަށް ބަދަލު ކުރުން. މުޠްލަޤްކޮށް ކުރަމުންދާ ނަމާދެއް މުޢައްޔަނު ނަމާދަކަށް ބަދަލުކޮށްލުން، މިގޮތަށް ބަދަލުކޮށްލާނަމަ ނަމާދު ޞައްޙައެއް ނުވާނެ. ފުރަތަމަ މިސާލަކަށް އިބްނު ޢުޘައިމީން ގެންނެވި މިސާލު އަޅުގަނޑު މި ގެންދަނީ. އޭގެ މިސާލަކީ މުޠްލަޤު ސުންނަތުގެ ދެ ރަކުޢަތް ކުރަން ހުރެފާ ކަނޑައެޅިފާވާ ސުންނަތް މުޢައްޔަން ސުންނަތުގެ ދެ ރަކުޢަތަށް ބަދަލުކޮށްލާނަމަ ޞައްޙައެއް ނުވާނެ. މިސާލަކަށް، މީހަކު މިސްކިތަށް އައިސް ފަތިސްތަޅާގަ ދެ ރަކުޢަތް ނަމާދެއް ކޮށްލީ، ކުރަން ހުރެފާ ހިތަށް އެރީ ތިމަންނަ މި ދެ ރަކުޢަތް ބަދަލުކޮށްލާނީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތަށޭ. އެހެން ވެއްޖެ ނަމަ، އެ ނަމާދު ރަނގަޅެއް ނުވާނެ. އެއީ މުޢައްޔަން ސުންނަތެއްގަ، ކަނޑައެޅިފާވާ ސުންނަތެއްގަ، އެ ނަމާދުގެ ތަކްބީރަތުލް އިޙްރާމުން ފެށިގެން ގޮސް ސަލާން ދިނުމާ ހަމަޔަށް ނިޔަތް އޮންނަން ޖެހޭނެ، ދެމިގެން ދާން ޖެހޭނެ. ނަމާދު ފަށާފާ، ނަމާދުގެ އެއްބައި ކޮށްފާ ދެން ނިޔަތް ބަދަލުކޮށްލާ ނަމަ، އެއްކަލަ ފެށުނީއްސުރެ ނިޔަލަށް ދެމިގެންދާ ނިޔަތެއް ނެތް. އެ ހިސާބުން މުޠްލަޤު ނަމާދެއް މުޢައްޔަން ނަމާދަކަށް ބަދަލުކޮށްލުން ހުއްދަވެގެން ނުވޭ. މިތާނގަ ކުރިން ދަންނަވާލިން ފަރުޟު ނަމާދުތަކާ މުޢައްޔަން ސުންނަތް ނަމާދުތައް، މުޠްލަޤު ސުންނަތް ނަމާދެއް މި ބުނެވެނީ އެއްވެސް ކަމަކާ ވިއްދާފަ ނުވަތަ އެއްވެސް ސަބަބަކާ މެދުވެރިވެގެން ނޫން ގޮތަކަށް ކުރެވޭ ޢާއްމު ދެ ރަކުޢަތް. މިސާލަކަށް، ކިޔަވާ ކުއްޖަކު މިސްކިތަށް ވަނީ ހެނދުނު 10 ޖަހާކަން ހާއިރު. އޭނާ މިސްކިތަށް ވަދެ އިށީނުމުގެ ކުރިން މިސްކިތުގެ ތަޙިއްޔަތު ނުވަތަ މިސްކިތުގެ ސުންނަތުގެ ދެ ރަކުޢަތް ކުރޭ. އެއީ މުޢައްޔަން ކަނޑައެޅިފަވާ ސުންނަތް ދެ ރަކުޢަތް. ދެން އޭނާ ކިޔަވަން އިނދެފަ ކުޑަކޮށް ނިދިޖަހަން ފެށީމަ ހިތަށް އެރީ ތިމަންނަ ނިދި ފިލުވާލަން އަނެއްކާ ސުންނަތް ދެ ރަކުޢަތް ކޮށްލާނަމޭ. ހެނދުނުގެ ވަގުތަކީ ސުންނަތް ނަމާދު ކުރުން ހުއްދަ ވަގުތެއް. އެހެންވެ އޭނަ ތެދުވެ މުޠްލަޤު ސުންނަތް ދެ ރަކުޢަތް މި ކުރަނީ. އެއީ ވަކި ކަމަކާ ވިއްދައިގެން ކުރާ ސުންނަތަކަށް ނުވާތީ މުޠްލަޤު ސުންނަތޭ މި ކިޔަނީ. އެހެންވީމަ މުޠްލަޤު ސުންނަތަކުން މުޢައްޔަން ސުންނަތަކަށް ނުވަތަ މުޢައްޔަން ނަމާދަކަށް ބަދަލު ކޮށްލުން ހުއްދަވެގެން ނުވޭ. ދެވަނަ ގޮތަކީ، މުޢައްޔަން ނަމާދަކުން މުޢައްޔަން ނަމާދަކަށް ބަދަލުކޮށްލުން. މުޢައްޔަނޭ ބުނަނީ ކަނޑައެޅިފައިވާ ވަކި ނަމާދެއް ކުރަން ހުރެފަ، އެ ނޫން ނަމާދަކަށް ބަދަލުކޮށްލުން. އޭގެ މިސާލު ދެންމެ ދަންނަވާލިން. ހަމަ އަސްލުވެސް ނިދާފަ އެންމެއަކު ބަންގި ގޮވީ ހޭލެވުނީމަ މިސްކިތަށް އައިސް ނަމާދަށް އެރީމަ އޭނަ އެނގުނީ މި އަސުރު ނަމާދުކަން އިމާމް ކުރަނީ. އޭނަ އެރީވެސް އަސުރު ނަމާދު ކުރަން. އެކަމް އޭނަ ދެން ހަނދާންވީ މެންދުރު ނަމާދު ނުކުރާކަން. އެހެންވެ ހަށަން ބަނދެގެން ހުރެފަ އޭނަ އެ ނަމާދު މެންދުރު ނަމާދަށް ބަދަލު ކޮށްލެވިދާނެތޯ ސުވާލަކީ، މިގޮތަށް ބަދަލު ކޮށްލުން ހުއްދަވެގެން ނުވޭ. އެފަދައިން ބަދަލު ކޮށްފިނަމަ، ނިޔަތް ބަދަލު ކޮށްފިނަމަ އޭނަ ކުރި ދެ ނަމާދު ބާޠިލްވީ. މެންދުރު ނަމާދު ޞައްޙައެއް ނޫން، އަދި އަސުރު ނަމާދުވެސް ޞައްޙަވެގެން ނުވޭ. އެހެނީ މުޢައްޔަނު ނަމާދެއް ފެށުނީއްސުރެ ނިމެންދެން އެ ނިޔަތް ދެމި އޮންނަން ޖެހޭނެ. މުޢައްޔަން ނަމާދެއް، މެންދުރު ނަމާދަކީ އަސުރު ނަމާދަކީ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތްތަކަކީ ފަހު ސުންނަތްތަކަކީ، އެހެންވީމަ ވަކިން ވަކި އަދަދަކަށް ކުރަން ކަނޑައެޅިފައި އޮތް ސުންނަތް ނަމާދެއް އޭނާ ފެށުމަށްފަހު ނުވަތަ ފަރުޟު ނަމާދެއް ފެށުމަށްފަހުގަ އެހެން ނަމާދަކަށް ނިޔަތް ބަދަލުކޮށްލުން ހުއްދަވެގެން ނުވޭ. އެހެންވީމަ، އަސުރު ނަމާދުގެ ނިޔަތް އޭނާ ބަދަލުކޮށްލި ކަމަށްޓަކާ ނިޔަތް އޭނާގެ ބާޠިލްވެގެން ދިޔައީ، އަސުރު ނަމާދު ބާޠިލްވާނެ. މެންދުރު ނަމާދަށް ނިޔަތް ބަދަލު ނުކުރެވޭނެތީވެ، މެންދުރު ނަމާދުވެސް އޭނާއަކަށް ޞައްޙައެއް ނުވާނެ. އޭނާ ޖެހޭނީ އަލުން އޭނާ ނަމާދު ފަށަން މެންދުރު ނަމާދުގެ ނިޔަތުގަ. ދެން އިމާމް މީހާ އެއްކޮށް ލިބުނު ބައި ކޮށްފަ އުނިވި ބައި އޭނާ ކުރަން ޖެހޭނެ. އޭގެ މިސާލަކީ ފަހުން އައިސް ޖަމާޢަތާ ގުޅޭ މީހާސް އޭނާ އިމާމް މީހާ އެއްކޮށް ލިބުނު ބައި ކޮށްފަ މަދުވި ބައި އޭނާ ތެދުވެ އިމާމް މީހާ ނިމުމުން ކުރާ ފަދައިން. ތިންވަނަ ގޮތް އެއީ، މުޢައްޔަން ނަމާދެއް ކުރަން ހުރެފަ މުޠްލަޤު ނަމާދަކަށް ބަދަލުކޮށްލުން. މީ އެކަނި ޞައްޙަވާނެ ގޮތަކީ، މީ އެކަމަކު ވަރަށް ނާދިރު ޙާލަތެއް. މީގެ މިސާލަކީ، މީހަކު މިސާލަކަށް ފަތިސްތަޅައިގަ އައިސް، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކޮށްގެން އިނީ، އޭނަ އަނެއްކާ ފަހުން ތެދުވެ، އަނެއްކާވެސް ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކުރަން ފެށި، ފަށާފަ އޭނަ ހަނދާންވި، ތިމަންނަ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކޮށްފިންކަން. ފަތިސް ނަމާދުގެ އިހު ސުންނަތަކީ މުޢައްޔަނު ދެ ރަކުޢަތް، ކަނޑައެޅިފައިވާ ދެ ރަކުޢަތް. ދެން އޭނަ ހިތަށް އެރީ އެހެންވެ ދެން މި ދެ ރަކުޢަތް ތިމަންނަ ފުރިހަމަ ކޮށްލާނީ މުޠްލަޤު ޢާއްމު ސުންނަތެއްގެ ގޮތުގަ. އެހެންވީމާ، މުޠްލަޤު ސުންނަތެއްގެ ގޮތުގަ އެ ދެ ރަކުޢަތް ކުރުން ހުއްދަވެގެންވޭ. އެހެންވީމާ، މި ތިންވަނަ ގޮތް އެކަނި ހުއްދައީ، އެއީ ކަނޑައެޅިފައި އޮތް ނަމާދަކުން ޢާއްމު ސުންނަތް ނަމާދަކަށް އޭނާގެ ނިޔަތް ބަދަލު ކޮށްލުން ހުއްދަވެގެންވޭ. މިގޮތަށް ބަދަލުކޮށްލުން ރަނގަޅުވާނެ. މީގެ އަނެއް މިސާލަކީ، މިސާލަކަށް މެންދުރު ނަމާދު ކުރަން ފެށުމަށްފަހު، ވަކި ނަމާދެއް ކަނޑައެޅުމެއް ނެތި ސުންނަތް ނަމާދަކަށް އެ ނަމާދު ބަދަލުކޮށްލަން ހިތަށް އަރައިފިނަމަ، އެގޮތަށް ބަދަލު ކޮށްލެވޭނެ. އޭނަ ކުރިން މެންދުރު ނަމާދު ކޮށްފަހުރިކަން ހަނދާންވެގެން އެގޮތަށް ކުރަނީ ނަމަ. މީ އިބްނު ޢުޘައިމީން ގެންނަވާފައިވާ މިސާލުވީމަ މި ވާހަކަ ދަންނަވާލީ. އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، މެންދުރު ނަމާދުގެ ނިޔަތުގަ ދެ ކަމެއް އެކުލެވިގެންވޭ އެގޮތަށް ކުރާއިރުގަ. އެއްކަމަކީ ނަމާދު ކުރުމުގެ ނިޔަތް، އަނެއްކަމަކީ މުޢައްޔަން ނަމާދެއް ނަމަ، އަނެއްކަމަކީ އެ މުޢައްޔަން ނަމާދު މެންދުރު ނަމާދު ނަމަ، މެންދުރު ނަމާދު ކުރުން. ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ނަމަ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކުރުން. އެހެންވީމަ، ކޮންމެ ނަމާދެއްގައި ވެސް ދެ ކަމެއް މި ހިމެނެނީ، ދެ އުންސުރެއް، ދެ ބައެއް. އެއްބަޔަކީ ނަމާދު ކުރުމުގެ ނިޔަތް، އަނެއްބަޔަކީ ވަކި ނަމާދެއްގެ ނިޔަތް. އެހެންވީމަ، ފަތިސް ނަމާދު އިހު ސުންނަތް ކުރިކަން ހަނދާންވެގެން އޭނަ އާންމު ސުންނަތަކަށް ބަދަލުކޮށްލިޔަސް ނަމާދުގެ ނިޔަތް ދެމިގެން ދޭ އެބަ. ވަކި ނަމާދެއް އޭނަ މިސާލަކަށް ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކުރުން އޭނަ، އޭނާގެ ހިތުން ނިޔަތުން ބޭރު ކުރިޔަސް ނަމާދު ކުރުމުގެ ނިޔަތް އޭނާގެ ނަމާދުން ބޭރުވެގެން ނުދާތީވެ، އާންމު ސުންނަތް ނަމާދެއްގެ ގޮތުގަ އެ ނަމާދު ފުރިހަމަވެގެންދޭ. ދެން މިއާއެއްކޮށް އޮތީ އަޅުގަނޑު މި ދެންނެވި ތިން ބައި ތިބޭފުޅުންނަށް ފަސޭހަކަމާއެއްކޮށް ވިސްނިއްޖެކަމަށް އުންމީދު ކުރަން. މީގަ އަދި ބާކީ އެބައިން އިމާމުގެ ނިޔަތާ މައުމޫމު މީހާގެ ނިޔަތް. އެބައި އަޅުގަނޑު އެހެން ދަރުސެއްގަ ކުރިއަށް ގެންދާނެ. އެއީ 2-3 މިނެޓުން ނިންމާލެވޭ ވަރަށް ވުރެ ދިގުވީމަ. އެކަމް ކުރިން މި ދެންނެވި ވާހަކައިގެ ޚުލާސާއެއް އަނެއްކާވެސް ގެނެސްދޭނަން. އަޅުގަނޑު ވާހަކަ ފަށަމުން ދެންނެވި ފަދައިން ތަރާވީޙް ނަމާދުގަ ފުރަތަމަ ދެ ރަކުޢަތްކޮށްފަ ސަލާން ދީފަ، ދެވަނަ ދެ ރަކުޢަތް ސަލާން ދިނީމަ ހަތަރު ރަކުޢަތް ކުރެވުނީ. ތިންވަނަ ފަހަރަށް ދެ ރަކުޢަތް ކުރަން ތެދުވެފަ މީހަކު ހިތަށް އެރީ، އާ ދެން ތިމަންނަ ކޮށްލާނީ ވިތުރިއޭ. އެހެން މި ދެ ރަކުޢަތުގެ ނިޔަތް ތިމަންނަ ބަދަލު ކޮށްލާނީ ވިތުރީގެ ނިޔަތަށޭ. ނަމާދު ފެށުމަށްފަހުގަ ކަނޑައެޅިފަ އޮތް މުޢައްޔަނު ނަމާދެއް، ވަކި ނަމާދެއް އޭނަ ފެށީ. އެހެންވީމަ ދެން އޭނާގެ ނިޔަތް ބަދަލުކޮށްލުން ޞައްޙަވެގެން ނުވޭ. ފަރުޟު ނަމާދުގަ ވެސް ވާނީ އެހެން. މެންދުރު ނަމާދު ނުކޮށް ހުރި މީހާ މިސްކިތަށް އައިސް ފުރަތަމަ ކުރަން ޖެހޭނީ މެންދުރު ނަމާދު. ބައެއް ބޭފުޅުން ސުވާލު ވެސް ކުރައްވާ. މިސާލަކަށް، ހޭލާ އެއްކޮށް ހުރި މީހަކު މެންދުރު ނަމާދު ނުކުރެވި، އަސުރު ނަމާދު ނުކުރެވި ހުރެފަ ދެން އޭނަ ހޭލެވުނީ މަޣްރިބު ގަޑީގަ. އޭނާ ފުރަތަމަ ކުރަން ޖެހޭނީ މެންދުރު، ދެން ކުރަން ޖެހޭނީ އަސުރު، ދެން ކުރަން ޖެހޭނީ މަޣްރިބު ނަމާދު. ތަރުތީބުން ކުރަން ޖެހޭނީ. އެހެންވީމާ، މެންދުރު ނަމާދު ނުކޮށް ހުރި މީހާ އަސުރު ނަމާދަށް އަރާފަ އެރި ފަހުން އޭނާ މެންދުރު ނަމާދު ނުކުރާކަން ހަނދާންވެގެން ނިޔަތް ބަދަލުކޮށްލުން ހުއްދަވެގެން ނުވޭ. އޭރުން އޭނާގެ ދެ ނަމާދުވެސް ބާޠިލްވެގެން ދާނެ. އެގޮތަށް ނަމާދުގެ ތެރޭގަ ނިޔަތް ބަދަލުކޮށްލެވޭނީ ދެންމެ ދެންނެވި ފަދައިން ކަނޑައެޅިފައިވާ ނަމާދެއްގަ ހުރެފަ އާންމު ސުންނަތް ނަމާދަކަށް ބަދަލުކޮށްލާނަމަ އެކަނި. މިސާލަކަށް، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ކުރިކަން ހަނދާން ނެތިގެން އަލުން ދެވަނަ ފަހަރަށް އިހު ސުންނަތަށް ތެދުވެވުނީ. އެހެން ވެއްޖެނަމަ އޭނާ އާންމު ސުންނަތެއްގެ ގޮތުގަ ދެ ރަކުޢަތް ކޮށްލަން ނިޔަތް ބަދަލު ކޮށްލުން ހުއްދަވެގެންވޭ. އެއީ ކަނޑައެޅިފައިވާ ނަމާދާ އަދި ނަމާދުގެ ނިޔަތާ އޮއްވާ ވަކި ދެ ރަކުޢަތެއްކަން އޭނާ ދޫކޮށްލިޔަސް އާންމުކޮށް ނަމާދު ކުރުމުގެ ނިޔަތް އޭނާގެ ނަމާދުގަ ސާބިތުވެގެން ދާތީވެ. އެހެންވީމާ، ކުރިއަށް އޮތް ދަރުސްގަ އިމާމްވެ ނަމާދު ކުރުމާ، މައުމޫމްވެ ނަމާދު ކުރުން، އަދި އެކަނި ހުންނަ މީހާގެ ފަހަތުގަ އިޤްތިދާވުމާ، ސުންނަތް ނަމާދެއް ކުރަން ހުންނަ މީހާގެ ފަހަތުގަ ފަރުޟު ނަމާދެއް ކުރަން އިޤްތިދާވުން، މި މައުޟޫޢުތަކުގަ އިންޝާﷲ އަޅުގަނޑު ވާހަކަ ދައްކާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.